జగన్ చేసిన సంక్షేమ పథకాలు, జగన్ చేసిన అభివృద్ధి, జగన్ చేసిన రోడ్లు ఇంతకుముందు గతంలో పోల్చుకున్న దానికి ఇప్పటికి చాలా తేడాలు ఉన్నాయి కాబట్టి జనంతో పాటు అందరూ చంద్రబాబు ఇంకా ఎందుకంటే ఆయన 3 సార్లు సీఎంగా చేశాడు. ఆయన అంతా అనుభవించాడు. ఆయన ఇప్పుడు వయసు మీద పడి ఏం మాట్లాడాలి అర్థం కాక కొన్ని విషయాలు ఆయనకి అనుకూలించట్లేదు. ఆయన ఇప్పుడు పరిస్థితి బాగలేదు. ఆయన ఇంటికాడ ఉండటం బెస్ట్ అని జనం కోరిక, మా కోరిక. రాష్ట్రాన్ని అభివృద్ధిలోకి జగన్ తీసుకొస్తాడు కానీ చంద్రబాబు ఎటువంటి పరిస్థితుల్లో తీసుకురాలేడు. జగన్ అభివృద్ధి అంటే ఏంటో కొద్దిగా యువకుడు అన్ని పనులు చేయగలిగే ఓపికంది. అది అపోజిషన్ వాళ్ళు నోటికి వచ్చినట్టు అదేమి మాట్లాడతారు. ఆ అపోజిషన్ మాట్లాడేవాడిని వాళ్ళు చెప్పింది కరెక్ట్గా ఉంటే ఎట్లా అభివృద్ధి జరిగిందా జరగలేదని జనంలోకి వచ్చి చూడాలా, రోడ్డు మీద జనాన్ని అడగాల, ప్రజల్లోకి వెళ్ళి చూసుకోవాలి. ఏ మండలం అయినా, ఏ జిల్లా అయినా, ఏ రాష్ట్రం అయినా మన అభివృద్ధి గురించి చెబుతారు పక్క రాష్ట్రాలు, పక్క జిల్లాలు. అట్లా ఉంటది. జగన్ గారు రౌడీ ఏం చేయటం, జగన్ గారు దిశ చట్టం తీసుకొచ్చి బ్రహ్మాండంగా ఎక్కడ ఏ రోజులు లేకుండా అందరికీ సంక్షేమంలో బ్రహ్మాండంగా బాగుంది. ఏ కేసులు లేకుండా ఎంత పర్సంటేజ్ అప్పుడు ఎంత ఉండేది, ఇప్పుడు ఎంత ఉండేది, చేసిన కాలేజీ చేతులు చూడమని చెప్పి ఫైల్స్ అప్పుడు తెలుస్తుంది. జగన్ చేశాడా, చంద్రబాబు హయాంలో ఎక్కువ కేసులు ఉన్నాయా, ఇప్పుడు కేసులు ఉన్నాయా, అభివృద్ధి అంటే ఏందని తెలుస్తుంది. ఊరక మనం ఎక్కడో కూర్చొని మాట్లాడుకుంటే అది ఎట్లా కరెక్ట్ అయింది. జగన్ మేనిఫెస్టో అమలు పెట్టేది, చంద్రబాబు మేనిఫెస్టో అమలు పెట్టలేనిది. అమలు పెట్టలేదంటే ఇప్పుడు మనకు బడ్జెట్ అంతా, చేసే పథకాలు అంతా ఎక్కడ తెచ్చేస్తాడు. ఒకప్పుడు ఇయ్యే పథకాలు ఇస్తుంటే శ్రీలంక అవుతుంది అన్నాడు. ఇప్పుడు డబల్ శ్రీలంక అయితే ఇచ్చే పథకాలన్నీ ఇస్తే డబల్ శ్రీలంక అయితే త్రిబుల్ శ్రీలంక అయితే ఏం చేశాడు సంపద సృష్టించడానికి. ఇప్పుడు ఇచ్చిన పథకాలన్నీ అప్పుడు చంద్రబాబు 14 సంవత్సరాలు ఎందుకు ఇవ్వలేకపోయాడు. ఇప్పుడు ఇచ్చే పథకాలకి అదే బడ్జెట్లో పథకాలన్నీ ఇచ్చాడు. అదే బడ్జెట్లో మరి ఆ పథకాలు అప్పుడు ఎందుకు ఇవ్వలేకపోయాడు. చంద్రబాబు ఏం చేస్తున్నారు అప్పుడు. కూటమి రావడం వల్ల ఉపయోగం ఉంది. కూటమి వస్తే ఎవరికి ఉపయోగం, వాళ్ళకి ఉపయోగం, అంతేగాని రాష్ట్రానికి ఉపయోగం లేదు. రాష్ట్రం అభివృద్ధిలోకి రావాలా,